เปิดครัวซากุระ มื้อนี้ก็สิพามาเบิ่งเมนูอาหารกลางวันของพนักงานคือเก่า พอแม่ครัวน้องนิดเข้างานตอนเช้า ออเดอร์ของลูกค้าก็ยังบ่มีมา ข้อยก็ได้บอกแม่ครัวน้องนิดให้เฮ็ดอาหารกลางวันของพนักงานก่อน คือตอนเที่ยงออเดอร์เข้าหลายสิบ่มีเวลาเฮ็ด ข้อยย้านน้ำตาลแม่ครัวข้อยตก ข้อยสิถูกหยุมหัวอีก ว่าแล้วเมนูมื้อนี้ก็คือแกงอ่อมไก่โดยแม่ครัวน้องนิดคือเก่า หลังจากแม่ครัวน้องนิดหั่นไก่เสร็จแล้วก็เอาเครื่องมาปั่น หลังจากปั่นเสร็จแล้วก็เอาไปทอดในน้ำมัน แม่ครัวน้องนิดบอกว่าสูตรนี้ผู้ใดได้กินแล้วก็ต้องติดใจ เพิ่นบอกว่าสูตรนี้ได้มาตอนไปเป็นเชฟอยู่โรงแรมระดับ 6 ดาว เบิ่งจากสีสันแล้วก็เป็นตาแซ่บคือลาวว่าอีหลีตั๊วล่ะ กลิ่นหอมทวนๆ เตะดัง ข้อยเว้าแล้วก็น้ำลายไหล หลังจากผัดเครื่องเสร็จแล้วแม่ครัวน้องนิดก็ได้ใส่ไก่ลงไป มีหลายคนถามว่าเป็นหยังคือเฮ็ดแต่เมนูไก่ให้พนักงานกินแท้ ข้อยคิดหยังบ่ออกก็เอาเมนูไก่ไว้ก่อน เพราะพนักงานข้อยมักหยุมข้อยคือไก่ กินไก่หลายๆ สิได้พากันเป็นโรคเกาต์ เว้ามาข้อยละสูน ฟังแม่ครัวตาบอกว่าใส่ผักหลายๆ เด้อ ย้านมันบ่อิ่ม ข้อยก็บ่รอช้า หั่นผักให้ใส่ไป 2 กะละมัง มื้อลุนข้อยก็สิอ่อมแต่ผักและให้กิน เฮ็ดไปเฮ็ดมาก็แซ่บคือแม่ครัวน้องนิดว่าอีหลีตั๊วล่ะ สมกับเพิ่นเป็นเชฟโรงแรมระดับ 6 ดาว ผัก 2 กะละมังข้อยก็ให้ใส่ลงไปให้หมด ฟังแม่ครัวตาย้านบ่อิ่มขอทอดไข่เจียวเพิ่มได้บ่ ข้อยก็เลยบอกว่าจัดไปติล่ะ ข้อยบ่ได้แพง ฟังแม่ครัวตาเพิ่นก็บ่ได้น้อยหน้า เพิ่นบอกว่าเพิ่นไปเป็นเชฟระดับ 8 ดาวมา เพิ่นบอกว่าสิเฮ็ดไข่ลอยฟ้าให้เบิ่ง ข้อยเกือบบ่ได้กิน เทิงเหี่ยเต็มพื้น เซาๆ อย่าหาเฮ็ด